వెల్కమ్ టు కలగూరగంప. ఇవాళ ఫీస్ట్ అనమాట. నాకు యాక్చువల్లీ ఏంటంటే అమ్మ వచ్చింది, సో మంచిగా గట్టిపప్పు చేసింది అనమాట. గట్టిపప్పు అంటే మా ఇంట్లో నాకు తెలిసి గట్టిపప్పు, పప్పు, పప్పుచారు, సాంబారు అన్నీ వేరబ్బా. సో గట్టిపప్పు అనేది ఏంటంటే రీసెంట్గా కొత్త స్టైల్లో చేయలేదమ్మా. అది మామూలుగా వెనకటికి ఇట్లా జర్నీలు చేసినప్పుడు అప్పుడు బస్సులు, ట్రైన్లు, ప్లేన్లు లేవు కాబట్టి ఎడ్ల బండి మీద పోతుండ్రి. ఓకేనా. మేము బాగా చిన్నగా ఉన్నప్పుడు కూడా మా ఊరికి ఇప్పటికీ బస్సు లేకపోయినా అప్పటికీ లేదనుకోండి. సో మేము చదివే ప్లేస్ నుంచి మా ఊరికి పోవాలంటే ఒక డెస్టినేషన్ దగ్గరికి మా నాయనమ్మ ఎడ్ల బండి ఇచ్చి పంపించేది. అందులో ఎక్కి ఊరికి పోతుంటాం అనమాట. మా ఊరు అడవి దాటి ఊళ్ళకి పోతుంటిమి. అది విషయం. ఓకేనా. అదర్వైజ్ ఏంటంటే ఈ గట్టిపప్పు ఎప్పుడైనా 3-4 రోజులు జర్నీ చేయాలా, ఇట్లా బండ్లల్లో లేదంటే జాతరలకు పోవాలా, ఇట్లనే ఇంకా లాంగ్ జర్నీలు చేయాలన్నప్పుడు అక్కడక్కడ హాల్ట్ చేసుకుంటూ వండుకొని తిని పోయేటోళ్ళు కదా. సో ఆ ప్రాసెస్లో ఈ పప్పు ఏంటంటే 4 to 5 days వితౌట్ ఎనీ ఫ్రిడ్జ్ బయట ఉంటుంది అనమాట. సో అలాంటి పప్పు, గట్టిపప్పు మీకు చూపించాలని చాలా 1 yearగా వెయిట్ చేస్తున్నాను. అయితే ఈరోజు అమ్మ వచ్చింది, నేను లేను. విషయం ఏంటంటే నేను గాయబు, నాకు వేరే పని ఉండి నాకు కుదరలేదు అమ్మ దగ్గర ఉండేది. సో నేను లేకుండా మా అమ్మ మా టీంతో నా తంటాలు పడుతూ ఎట్లా ఉండిందో ఒకసారి చూసేసేయండి. ప్రాసెస్ అమ్మ చెప్పింది మీకు వినబడ్డదో లేదో సరిగ్గా, కానీ ఫస్ట్ పొట్టు కందిపప్పు ఉంటే చాలా బాగుంటుంది. అది కూడా మన ఇంట్లో చేసిన, అంటే మన కందులు నానబెట్టి చేస్తే అది ఇంటి టైప్ అనమాట. మామూలుగా ఫ్యాక్టరీస్లోనేమో స్టీమ్ మీద చేస్తారు, బట్ ఇది వేరే ప్రాసెస్. కమ్మగా ఉంటుంది మన పప్పు. సో ఆ పొట్టు, మన కలగూరగంపలో ఉన్న పొట్టు కందిపప్పు చూసి అమ్మ టెంప్ట్ అయిపోయింది అనమాట, నేను చేస్తా అనేసి. నాకు కుదరదమ్మ, నేను ఈరోజు ఉండట్లేదంటే లేదు మంచిగా ఉండి చేస్తా అని చేసింది. ఇట్లా మంచిగా ఎక్కువ కందిపప్పు తీసుకొని మంచి కుండలో కట్టెల పొయ్యి మీద కడిగి పెట్టేసి నీళ్ళు పోసింది. నూనె వేసినాక అట్లా వదిలిపెడితే ఆల్మోస్ట్ నాకు తెలిసి ఒక అర్ధగంట ఉడికింటుందబ్బా. అర్ధగంట అయితే పక్కా.
నీళ్ళు అంటే 3/4 ఉడికే టైంకి ఆ టైంలో అమ్మ దాంట్లో చింతపండు గుజ్జు కాదు, చింతపండు పులుసు కాదు, డైరెక్ట్ చింతపండును వేసేస్తారనమాట. దాని తర్వాత ఫైనల్గా దీంట్లో ట్విస్ట్ ఏంటంటే అసలు తాలింపు పెట్టరు, జస్ట్ జీలకర్ర వెల్లుల్లి దంచి అందులో వేస్తారనమాట. వేసేసి మిగతా వాటర్ అంతా కూడా ఎవాపరేట్ అయ్యే వరకు ఉంచుతారు, అంతే. ఇంక ఇంతే ప్రాసెస్, ఏమీ ఉండదు. దీంట్లో ఎల్లిగడ్డ, ఎల్లిపాయలు, జీలకర్ర అడకడక దంచి వేసి పచ్చి నూనెనే పోయాలి, పోపు చేయొద్దు. ఇది మాత్రము ఫ్రిడ్జ్ లేకుండా 4 to 5 days జర్నీ చేసే వాళ్ళకు కూడా ముద్దపప్పు, ఆయిల్ లేని చింతకాయ తొక్కు అండ్ నీళ్లు పోసే ఆవకాయ పచ్చడి వీటికి కాంబినేషన్ అనమాట. ఈ కాంబినేషన్ తోటి మా వైపు అట్లా 4-5 రోజులు పెళ్ళిళ్ళకి కానీ, జాతరలకు కానీ, ఒక ఊరు నుంచి ఒక ఊరికి జర్నీ చేసినప్పుడు కానీ ప్రయాణాలు చేసేటోళ్ళు. సో ఆ ముద్దపప్పు ఈరోజు అమ్మ చూపించింది కాబట్టి ఇదనమాట విషయం. ఓకేనా, బాగుంది కదా ఇది. సో నాకేంటంటే అమ్మ చేసింది కానీ నేను ఎంబడే నిన్న తర్వాత బట్ మీకు చూపించడం కుదరలేదు. ఇది 4 days అయింది. ఎస్, ఆఫ్టర్ 4 days నా కుండలో పప్పు ఎంతుందో నేను చూపిస్తా. ఏమనుకున్నా అంటే కుండ నిండుగా ఉంటుంది. నిన్న ప్లాన్ చేసిన నిండుగా ఉంటే మా పిల్లలందరికీ ఇంత అన్నం వండి మంచిగా అంతా నెయ్యి వేసి కలిపి పెడదాం అనుకున్నా. బట్ తీరా చూస్తే అట్లా సగానికి అయిపోయింది అనమాట. అంటే అది కూడా నేనే రీజను. వేరే అమ్మ వాళ్ళకు కొంచెం నేనే ఎక్కువ తింటేనే మళ్ళా. సో ఫైనల్గా మీకు చూపించకుండా మొత్తం తినేస్తే మరీ మీరు తిట్టుకుంటారు కాబట్టి ఈరోజు సండే మధ్యాహ్నం పూట తిందామనుకొని కూర్చుంటే ఇంకా మా పిల్లలు వీళ్ళు స్పెషల్ డ్యూటీ వాళ్ళనమాట. వీళ్ళిద్దరు దొరికిర్రు. ఈరోజు నా చేతి ముద్దలు వాళ్ళకు కూడా పెడతా. టీం అందరు పోయి వీళ్ళిద్దరు దొరికిర్రు నాకు ఈరోజు.
పప్పు ఎట్లుంది ఆఫ్టర్ 4 days. అయితే నిజానికి బయట పెట్టొచ్చు, మా వాళ్ళు అతి జాగ్రత్త కొరకు అది ఎన్ని రోజులు ఉందో చూపిద్దామని కూడా ఫ్రిడ్జ్లో పెట్టిండ్రు. మా వండిన కుండతో సహా స్టాండ్ వేసి ఫ్రిడ్జ్లో పెట్టామన్నమాట. బట్ ఫ్రిడ్జ్ అయితే అవసరం లేదు. రండి చూపిస్తే ఎట్లుందో. అది ఆఫ్టర్ 4 days పప్పు ఇట్లా పొడిగా ఉంటుంది అనమాట. ఇది ఇట్లా ఫ్రిడ్జ్లో పెట్టుకుంటే నాకు తెలిసి 10 రోజులు పక్కా. ఇప్పుడు కూడా కమ్మగా వాసన వస్తుంది. నేను కాదు కానీ మా పిల్లలు చెప్తారు ఇప్పుడు, సరేనా? ఇది నెయ్యి, మన ఆవు నెయ్యి, లక్ష్మీ నెయ్యి. ఓకే, వేడి అన్నం అట్లా పెట్టేసుకొని, చల్లగా అయిందా వేడిగా ఉందా? ఎట్లున్నా బాగానే ఉంటుంది. ఎండాకాలం మేము చేసుకుంటాం కాలుతీన. మన లక్ష్మి నెయ్యి ఎంతమందికి వచ్చింది? మన లక్ష్మి ఆవు నెయ్యి మీకు ఎవరెవరికి రీచ్ అయింది? నెయ్యి లేకుండా సూపర్ ఉంటుంది. ఇది మన గట్టి పప్పు అనమాట. ఇంత తీసి ఇట్లా వేసి కొంచెం పప్పు, సూపర్ ఉంది కదా. ఏమనుకుంటారు? ఫస్ట్ నేను తింటా అనుకుంటున్నారా? మా పిల్లలకు పెడతా. చెయ్యి ప్రశాంత్, దా ఇట్లా అందరు కలిపి పెడతా అనుకున్నా, అది అయిపోయింది. మళ్ళీ వండుకుందాం. కుండ లేదా, పప్పు లేదా. విషయం ఏంటంటే అది 4 రోజుల పప్పు. అభిజిట్ సప్పగా అయిందా? నెయ్యి ఎక్కువైందా? అన్ని కరెక్ట్. 4 రోజుల పప్పులాగా ఉందా అది? ఇంకొక ముద్ద మీకు, ఇంకొక ముద్ద పెట్టి నేను తింటా. ఇది తిన్నాక పోయి కూర్చో. నెయ్యి కావాల్సి వేసుకో, పప్పు కావాల్సి వేసుకో. నేనేమన్నా పప్పు ఎక్కువ కలుపుందా? ఇప్పుడు నాకు వెల్లుల్లి జీలకర్ర ఫ్లేవరు అద్భుతంగా తగులుతుంది. సూపర్ ఉంది కదా, ఎంత బాగుంది. వచ్చినప్పుడల్లా చేపియాలి కుండ నిండా. అది కూడా ఒక్క కుండ కాదు, 2 కుండలు నిండా. లేదంటే ఇంత తెచ్చి పెట్టుకుందాం. అది తిరిపోలే రోజు చేసుకుంటావా? ఇక్కడ ఫ్రిడ్జ్ పెడతా, ఆడ పెడతా, ఏమన్నా వేసుకోండి. ఇక ఇదన్నమాట సంగతి. సో ఆ రోజు వండిన పప్పు కదా ఈరోజు ఇట్లా ముగుస్తుంది. మీరు కూడా చేసుకొని తిని, ఎస్పెషల్గా ఎన్ఆర్ఐస్ ఇట్లా చేసుకొని తినండి అబ్బా. ఎంప్లాయీస్, ఎన్ఆర్ఐస్ అల్టిమేట్ టేస్ట్ ఉంటుంది అసలు. పిల్లలు నో అనకుండా, కిక్కురు అనకుండా తింటారు. దానికి ఒక్క ముద్ద ఇట్లా ఇంత చుక్క, ఒక రవ్వ నెయ్యి తగిలిచ్చేసినట్టుగా అల్టిమేట్ టేస్ట్ ఉంటుంది. మనం మాత్రం పక్కన ఒక నీళ్ళ ఆవకాయ అండ్ నూనె లేని చింతకాయ పచ్చడితో ఇంకా అద్భుతంగా ఉంటుంది. ఇది మా ఊరి స్పెషల్ కాబట్టి, మా అమ్మ స్పెషల్ కాబట్టి, మా నాన్నమ్మ మా అవ్వ స్పెషల్ కాబట్టి మీరు కూడా చేసుకొని తిని ఫీడ్బ్యాక్ ఇవ్వడం మాత్రం మర్చిపోతాం. ఓకేనా? అప్పటి నుంచి చూస్తున్నాం ఇస్తలే. ప్రశాంతగా డబ్బా అప్పటి నుంచి చూస్తున్నాడంట. మా కెమెరా మనకు ఆకలి అవుతుంది నేను తింటుంటే, టైం అయింది కాబట్టి. యాక్చువల్గా పప్పు తింటే పడదు అట్లా అంటారు కదా. ఈ వెరైటీ పప్పు మాత్రం నిజంగా పప్పు పడని వాళ్ళకి కూడా సూపర్ టేస్ట్, ఏం ప్రాబ్లమ్స్ రావు దీంతో. ఎందుకో మరి రీజన్ నాకు కూడా తెలియదు. కుదిరితే కుండలో వండుకోండి, కుదిరితే కట్టెల పొయ్యి మీద వండుకోండి. ఓకేనా? చాలా సీరియస్గా ఆలోచిస్తున్నాం. మీ అందరికీ కట్టెల పొయ్యి ఒకటి ఆన్లైన్లో పెడదాం. అండ్ లేదంటే బొగ్గుల కుంపటి కట్టెలు ఎట్లు వేయాలి మీకు? బొగ్గులు అయితే పార్సల్ చేస్తా. కట్టెలు ఎట్లు కట్టెలు డబ్బాలో ప్యాక్ చేసి ఇస్తారంట మీకు. యాక్చువల్గా గుడ్ ఐడియా.
అపార్ట్మెంట్ వాళ్ళు కూడా కట్టెల పొయ్యి ఎట్లా పెట్టుకోవాలని ఆలోచిస్తున్నా. ఇంకొకటి ఉందబ్బా, 1 ఇయర్గా చేస్తున్న ప్రాసెస్ అని వచ్చేస్తుంది త్వరలో. మీరందరూ నన్ను గుడ్ గర్ల్ అంటారు. 4 రోజుల తర్వాత ఆ ముద్దపప్పు స్టోరీ ఇట్లా ముగిసిందనమాట. ఓకే, థ్యాంక్ యూ సో మచ్. ఈ వీడియోని నచ్చినట్టయితే సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, మీ ఫ్రెండ్స్కి ఫార్వర్డ్ చేయండి. థ్యాంక్ యూ.